美脚自慢の少女時代を筆頭に今年日本で大旋風を巻き起こした K-POP。 ヒップダンスで日本中を虜にしたカラの握手会には整理券を求めるファンが殺到。今年後半には男性グループが次々上陸。元祖野獣系の 2PM は両国国技館でライブ。装飾男子を吹き先日両国国技館でのライブを成功させた元祖野獣系アイドル 2PM。 彼らがどのようにデビューしたのか目覚ましテレビに語ってくれました。각 멤버들마다 오디션과 캐스팅을 통해서 이 JYP 회사에 들어오게 되었고요. 준승 같은 경우는 이제 4년 동안이라는 굉장히 긴 연습생 기간을 거쳤고, 저희들도 각자 한 1년 사이에서 연습 생활을 하면서 이제 저희 프로듀서인 박진영 씨께서 이제 저희를 한 명씩 이제 모아놓고 그 프로젝트로 한번 이 그룹은 어떨까, 이렇게 하면 어떨까, 이렇게 한 번씩 맞춰보시다가 2PM이라는 그룹이 결성된 것 같습니다. 춤이랑 이제 노래 레슨은 뭐 공통적으로 하는 거고, 연기가 필요한 연습생은 또 연기 레슨도 하는 거고, 이제 뭐 다양한 언어를 이제 중요하다시피 하면 이제 중국어도 레슨한 적도 있고, 그런 식으로 이제. そう、 K-POP のスターたちはまずオーディションの難関を勝ち抜き、その後厳しい研修を経てデビューするのが一般的。デビューまで8年かかることも。そのため彼らはデビューの時にはすでにスターとしての完成度を高めているのです。彼らが人気を得るのは当然のことですよね。こちらの養成所は大手芸能事務所とのつながりも強く、中には本格的なレコーディングスタジオまで設置されていました。K-POP スターだけではなく、俳優やミュージカル俳優を目指すためのプログラムが充実していて、現在の生徒数はおよそ900人。去年の2倍に増えたといいます。校長先生が現役の役者なのもここの特徴です。昔と比べて通う子どもたちの数っていうのは増えてきましたか？ 점점 늘어나고 있어서 수용하기가 힘들 정도가 되고, 그래서 지점들이 많이 생기고 있습니다. 서울에서도 한 서너 군데가 이렇게. 그래도 많은 사람들이 예전에는 저 연예인이 된다라는 것은 진짜 스타라는 말로 불리듯이 하늘의 별을 따는 것처럼 여겨졌으나, 누구든지 할 수 있다. 나도 할 수 있어. 내가 못할 게 뭐 있어. 이런 개념으로다가는 가까이 다가왔다. 저는 그렇게 생각을 합니다. ここ両脇練習室です。プラクティスルーム。聞こえます？思い切り声が出せる発声ルームには熱心に練習する生徒の姿が。音楽が、ポップな音楽が聞こえる。ダンスだ。踊ってる。失礼します。こちらの練習場にはダンスの自主練に励む女の子が2人。少女時代の新曲「フ」のダンスを完全コピーしていました。で、私も踊りたくなっちゃったので私が変な空気にさせちゃってる。ごめんねごめんなさい私が入ったからダンスが中断しちゃった。ここに通い始めたのってなんで、ここに何かきっかけとかあったんですか？ 가수가 너무 되고 싶어서. 저도 가수가 꿈이라서 일단은 가수를 하기 위해서는 일단 좀 배워야 되니까 어떻게 하다 보니까 여기 오게 됐어요. 私さ、カラのこういうやつ。この後私もカラのヒップダンスに挑戦です。一緒にちょっと並んでやってみよう。ちょっと私も違う鏡で見ます。韓
国のタレント養成所を取材していた私は、出会った女の子たちのダンスを真似しているうちに、カラのヒップダンスに挑戦してみたくなりました。私さ、カラのこういうやつ一緒にちょっと並んでやってみよう。ちょっと私も違う鏡で見ますかね。なんだちょっと待ってゆっくりよ。スローリープリーズ。ちょっとせーの。ゆっくりじゃない方がいい。ゆっくりじゃない方がいいよこれ。回してる？腰を回してるのかな。 허리를 돌리는 건가요? 네, 약간 골반을 돌리는. 질이 없어서. 너? 약간 비슷한 것 같은데. ちょっと似てきたけど違う。ヒップダンスを教えてくれた中学3年生のファジョンちゃんは、この養成所きっての優等生。歌が得意で歌唱力は先生のお墨付きです。여기가 안 올라가는데. 약간 스마일 해도 돼. 어깨 텐션. 노래를 이렇게 잡아 올리고 있으라고. 그렇지. 쳐지지 말고. 하나, 둘,